సంజాయతే కామః కామాత్ క్రోధోభిజాయతే చెవి ఉంది ఈ గదిలో నా బట్టలు ఉన్నాయి గోడలపై నా నీడ పడుతున్నా వారి నవ్వుల్లో నా చోటు ఎక్కడా ఒకే బల్ల దగ్గర కూర్చున్న వారి జ్ఞాపకాల వలయం బయట నిలిచాను ఈ ఇంట్లోనే నివసిస్తూ ఎందుకో గడప బయట అనిపించింది నేను ఎన్నో దారులు దాటి వచ్చాను మళ్ళీ ఒక గూటిని నమ్మాలని వచ్చాను ఒక మౌనాన్ని తిరస్కారమని చదివాను వారు సమయం అడుగుతున్నారని చూడలేదు నా బాధ నిజమే నా ఒంటరితనం నిజమే కానీ అదే నా కోపానికి న్యాయం కాదు నా కోరిక నెమ్మదిగా హక్కయింది నా హక్కు తెలియకుండానే ఆజ్ఞయింది నేను దగ్గరవ్వాలని వేసిన అడుగే వారిని మరింత వెనక్కి నెట్టిందా తెరుచుకోని తలుపు ముందు నా నీడతో నేనే నిలిచాను తాళం నా చేతిలో ఉందనుకున్న తాళం వారి నమ్మకమని తెలుసుకున్నా తలుపు బలంగా తట్టిన ప్రతిసారి లోపలి మనసు మరింత మోసుకుంది ఇక ప్రేమను హక్కుగా అడగను నా పనులతో నమ్మకం సంపాదిస్తాను పిలుపు కంటే ముందు రక్షణగా పెరు కంటే ముందు మనిషిగా అధికారం తలుపు తెరవలేదు సహనమే గడప దాటాలి వారి మౌనానికి గర్వమని పేరు పెట్టాను వారి సందేహానికి అవమానమని తీర్పు చెప్పాను నా గొంతు పెరిగితే గౌరవం పెరుగుతుందని నా మాటే చివరి మాట కావాలని కోరుకున్నాను కోపంలో పలికిన పదునైన మాట పిల్ల మనసులో ఎన్నాళ్ళు ఉంటుందో మరిచాను నా బాధను అధికారంలో దాచాను నా భయాన్ని విమర్శగా వారి ముందుంచాను నా ఒంటరితనం గౌరవించబడాలి కానీ వారి బాల్యం దానికి శిక్ష కాదు నాకు ఈ ఇంట్లో స్థానం కావాలి కానీ వారి
ఉన్నాను. ధ్రువుని చిన్న హృదయం నన్ను చూచింది. సురుచి మాట బాణం ఎంత లోతుగా నిలిచిందో చెప్పింది. పెద్దవారి కోపం క్షణంలో చల్లారవచ్చు. పిల్ల జ్ఞాపకంలో అది ఎళ్ళుగా మండవచ్చు. ఇక వారి తండ్రి జ్ఞాపకంతో పోటీ పడను. వారి బాల్యాన్ని నా పేరుతో మళ్ళీ రాయను. వారి అమ్మ ప్రేమను కొలవను. ఆమెను రెండు వైపుల మధ్య నిలపను. క్రోధాద్భవతి సమ్మోహాత్ స్మృతిర్భ్రమ. కోపం వచ్చిన వేళ వారి ముఖం కాదు నా భయం కనిపించింది. వారు చెప్పని మాటలను కూడా నా గాయం తనకు నచ్చినట్లు అనువదించింది. నీ పిల్లల ప్రేమలో నాకు ఓటమి లేదు. నా పక్కన నీవుంటే వారికి దూరం కాదు. నీ హృదయాన్ని ఇక తూకం ఎక్కించను. నా ఒంటరితనాన్ని నీ శిక్షగా మార్చను. మీరు వెంటనే దగ్గరవ్వాలని అడగనా?